আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আমার আজকের রেসিপি চানা ভুনা। রোজা মাসো আমরা বেশিরভাগ মানুষেউ যে চানা খাই, অকটাউ আমি আইজ দেখাইমু। আমি দুই কালারর দুইটা ফটর চানা দি চানা ভুনা করমু। ইটা খুবই সুজা আর ঝামেলা ছাড়া ঝটপট রান্ধিলাওয়া যায় আর কম সময়ও লাগে। নরম থাকে ই চানা, অতার লাগি ঘরর মুরব্বিন্তে যেলা ভালা পাইন, বাইচ্চাইন্তে অলা খাইতে ভালা পাইন। তে দেখউক্কা কিলা রান্ধি। আমি একটা সাদা চানার ফট আর একটা কালা চানার ফটরে কাটিয়া চানারে ব্লেন্ডারো লইয়া যে পানি থাকে চানার ফটো, অউ পানি ফালাই দিমু। আর পরিষ্কার পানি দি ধইমু। আমি দুই কালারর চানা দি রানমু, দেখবার সুন্দরর লাগি, আমার ভালা লাগে। আপনে চাইলে এক কালারর চানা দিও রানতা পারবা। ভালা করি ধোয়া লাগবো, ধইয়া পানি ঝরাইতাম অইবো। আমি তিনটা পিয়াইজরে ফলিয়া রাখছি। লাগবো 3 টেবিল চামচ তেল, লাগবো আধা চা চামচ জিরা পাউডার, 1 চা চামচ মরিচের পাউডার, আধা চা চামচ ধনিয়া পাউডার, আধা চা চামচ গরম মশলার পাউডার, আধা চা চামচ হলুদের পাউডার। মরিচ আপনে চাইলে আরও বেশি দিতা পারবা। লাগবো ধনিয়া পাতা আর কাঁচা মরিচ। আপনে ঝাল বেশি খাইতে চাইলে বেশি দিবা। তেল গরম করি একটা তেজপাতা দিলাইমু। আর পিয়াইজও দিলাইমু। লবণও দিলাইমু আর ভালা করি লাড়মু। বারবার পিয়াইজ লাড়া লাগবো, নাইলে জ্বলি যাইবো। পিয়াইজ যে সময় ব্রাউন অই যাইবো, অউ সময় থুড়া পানি দিলাইমু। দেখউক্কা, আমি খুবই কম পানি দিছি। দিয়া গুঁড়া মশলা ছাড়ি দিমু, তে আর আমার মশলা জ্বলতো নায়। আমি আর এক্সট্রা কুনু পানি দিতাম নায়, এমনেউ মশলার মাঝে চানারে ভাজমু। মিডিয়াম হিটো মশলারে ভালা করি কষানি লাগবো, নাইলে গন্ধ থাকি যাইবো মশলার। ভালা করি মশলা কষানি অইগেলে আর কুনু গন্ধ থাকতো নায়। ভালা করি মশলা লাড়তাম অইবো। আমি খুবই কম পানি দিছি, লাড়িয়া ভালা করি মশলারে কষানি লাগবো, নাইলে জ্বলি যাইবো। মশলা কষানি অইগেছে, অখন আমি চানা দিলাইমু। দিয়া ভালা করি লাড়িয়া মশলার লগে মিশাইমু। এক্সট্রা আর কুনু পানি দিতাম নায়, অতার লাগি ভালা করি লাড়তাম অইবো, নাইলে জ্বলি যাইবো। আর আমি মিডিয়াম হিটো রানমু, তে আর জ্বলবার কুনু চান্স থাকতো নায়। আর লাড়িয়া দিতাম অইবো ভালা করি। লাড়িয়া থুড়া সময়র লাগি গুড়িয়া রাখি দিমু। ভালা করি লাড়িয়া দেওয়া লাগবো। আমি একটু পরে পরেউ লাড়রাম। 10-12 মিনিট ভালা করি লাড়মু। আমি মিডিয়াম হিটো রান্ধিরাম আর বারবার লাড়িয়া দিরাম। আমার চানা প্রায় রেডি অইগেছে। অখন আমি কাটিয়া রাখা ধনিয়া পাতা আর কাঁচামরিচ দিলাইমু। দিয়া ভালা করি লাড়মু, আরও 2-1 মিনিট পরে নামাইলাইমু। আমার চানা রেডি অইগেছে। আমার চানা ভুনা রেডি অইগেছে। দেখউক্কা, খুবই সুন্দর লাগের দেখতে, আর খাইতেও অলা মজা অইছে। আপনারাও অলাখান রান্ধিয়া দেখউক্কা খাইয়া, ভালা লাগবো আশা করি। আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you সবরে দেখবার লাগি।